าวงามประจำหมู่บ้าน สละโสดแต่งงานไป หนุ่มๆ ในหมู่บ้านก็ โอ้ เสียดาย เสียดายคักหลายว่าบุญวาสนาบ่เถิงเพิ่น เพิ่นได้แต่งงานกับคนต่างหมู่บ้าน หน้าตาดีพอสมควร ทีนี้อยู่กินกันปีกว่าๆ อยู่ดีๆ สาวเนี่ยก็เริ่มทำตัวแปลกไป จากคนที่เรียบร้อย จากคนที่บ่ค่อยไปไส ก็ออกจากบ้านบ่อย ออกจากบ้านบ่อย ไปพบปะเพื่อน พูดคุยกับคนรู้จักนอกบ้านบ่อยขึ้น เหตุผลเรื่องในบ้านนี่ก็คือว่า ผัวน่ะเอาแต่ทำงาน ขยันเกินเหตุ ขยันเกินบ้านเกินเมือง วันๆ หนึ่ง เอาง่ายๆ ถ้าจะเปรียบเทียบก็คือบ้างาน ผัวเป็นคนที่บ้างาน เฮ็ดแต่งาน กลับมาก็พู้นแล้ว ทุ่มกว่า 2 ทุ่ม เลิกงานกลับมา เหนื่อย คือเอาง่ายๆ บ่มีเวลาให้เมียเลย ก็จะทะเลาะบ่อย เมียก็จะทะเลาะ ชวนทะเลาะบ้างอิหยังบ้างจั่งซี้เนาะ บางครั้งบางทีก็มีปากเสียงกัน ว่าเหนื่อยจากการทำงานมาแล้ว แล้วก็บ่มีอารมณ์ดอก สิเอาใจ สิแบบว่า มีแบบโมเมนต์หวานๆ ระหว่างผัวเมียในครอบครัวมานาน แล้วก็คือแบบว่าความห่างเหิน เมียก็เลยประชด ประชดโดยการที่ออกไปข้างนอก ไปข้างนอก ไปเจอเพื่อนชายบ้าง อิหยังบ้างจั่งซี้ เริ่มมีเสียงเว้าหนาหูจากหมู่บ้านใกล้เคียง ว่าเมียได้ออกไปเจอผู้ชายคนอื่น บางครั้งบางทีก็เป็นผัวเขา ไปเกี่ยวข้อง ไปตีสนิทสนมกับเขาจั่งซี้ ไปสนิทสนมมีความสัมพันธ์หลายต่อหลายคน คือผัวก็เนาะ เห็นว่าอยู่นำกันก่อนหน้านี้ เมียเป็นคนที่เรียบร้อยนะ บ่แม่นคนที่จะแบบเจ้าชู้ หรือว่าจะมีนิสัยใจคอแบบนี้ คนเว้า ผัวก็บ่เชื่อ บ่เชื่อแล้ว ทีนี้หลังๆ เมียจะบ่ค่อยแบบว่าชวนทะเลาะ แล้วเมียก็จะบ่พูดแบบแสดงตัวแบบงี่เง่า ว่าบ่มีเวลาให้ นานแล้ว คล้ายๆ แบบบ่เคยมีอิหยังกันเลยในเวลาที่อยู่กันมา บางครั้ง 2 เดือน 3 เดือนจั่งซี้นะ เมียบ่เคยบ่น หลังๆ เมียบ่บ่น แล้วเมียก็เงียบไป สิ่งที่เมียแปลก แล้วทีนี้มันก็เริ่มหนาหูขึ้น คือผัวก็เลยแบบว่าถามบ้าง คล้ายๆ แบบสอบถามเซ้าซี้ว่าเจ้าไปไสมาแหน่ ช่วงนี้ออกไปข้างนอก แต่งตัวออกไปข้างนอก คือบ่อยู่ติดบ้าน ผัวก็เลยถามจั่งซี้นะ เมียก็เริ่มหงุดหงิดว่าไปหาเพื่อนบ้าง ไปตามประสาผู้หญิง สิมาสนใจถามอิหยัง มีหน้าที่ทำงานก็ทำไป มักแฮงบ่แม่นบ่เฮ็ดงาน เมียก็ว่ามักแฮง เป็นบ้าเป็นบอ เฮ็ดแต่งาน มักแฮงบ่แม่นบ่ ก็เฮ็ดไปจั่งซี้นะ หน้าที่เจ้าของก็ทำงาน หาเงินก็ทำงานไป เมียก็บอกแบบนี้ แล้วทีนี้ก็ไปถืกคนที่เป็นเพื่อนสนิทเนาะ ไปถืกครอบครัวคนที่แบบว่าสนิทกับผัวมากที่สุดจั่งซี้ ผู้หญิงคนเนี้ยก็คือเป็นเพื่อนสนิทกับผัวตั้งแต่วัยเด็ก เมียนี่ก็ไปยุ่งเกี่ยวกับผัวเขาจั่งซี้ ไปมีสัมพันธ์ นัดเจอกันบ่อยๆ บางครั้งบางทีก็หายไปด้วยกันเป็นวันเป็นคืนจั่งซี้นะ เมียเขาก็เลยบ่พอใจ บ่พอใจ คนที่บ่พอใจก็คือเป็นเพื่อนกับผัวตัวเอง เขาก็หาโอกาสช่วงจังหวะแบบถ่ายรูปหลักฐานว่าเมียเจ้านี่มาอ่อยผัวเขา มาให้ท่า มาเฮ็ดให้ผัวเขาเสียคนจั่งซี้เนาะ ระหว่างเพื่อนคุยกัน เอารูปภาพให้เบิ่งพร้อม เพราะผัวก็ ถ้าแค่ลำพังคำเว้าผัวจะบ่ค่อยเชื่อ เพราะว่าก็เชื่อในตัวเมียนี่ เชื่อในตัวเมียขนาด พอได้เห็นหลักฐาน พอได้เห็นรูปภาพจั่งซี้นะ ผัวก็เริ่มแบบเชื่อ เชื่อแล้วก็เริ่มแบบ คือแบบว่าก็หึงหวงล่ะ เพราะระหว่างผัวเมียเนาะ แม่นว่าจะเป็นบ้างานจั่งใด แต่ว่าลาวก็ฮักจั่งซี้เนาะ ความฮักของลาวก็ยังพอมีจั่งซี้นะ ก็ทะเลาะกัน ทะเลาะ ว่าเป็นหยังคือต้องทำตัวแบบนี้ อยู่บ้านดีๆ งานการบ่ได้เฮ็ด ข้อยเป็นคนหาเลี้ยง ได้มาเท่าใดยกให้เจ้าเบิด ใส่มือให้เบิดเงิน บ่หนำซ้ำนี่เงินที่ผัวหามานี่ก็ไปเปย์ผู้ชายนั่นล่ะซะส่วนมาก ออกไปข้างนอก คือบางคนก็ชอบเด้ บางคนก็ชอบว่า โอ้ มีคนเลี้ยงแม่นบ่ มีคนเลี้ยง มีคนเปย์ ไผสิบ่เอา ของฟรีทั้งนั้น จั่งซี้นะ แล้วทะเลาะกันเนาะ เมียก็บอกว่า นั่นแหละ ผัวนี่บ่เคยมีเวลาให้เลย ลืมไปแล้วว่าครั้งสุดท้ายที่มีอิหยังกันเนี่ย ที่เคยมีความสุข ที่แบบว่าผัวเคยเอาใจเนี่ย จนจำบ่ได้แล้ว เมียก็บอก จนจำบ่ได้แล้ว เป็นไผก็ทนบ่ได้ เป็นไผก็บ่ทนอยู่ เป็นไผก็บ่ทนอยู่กับสภาพการณ์แบบนี้ดอก ออกไปข้างนอกนี่ บ่อึดคนสิเอาใจ บ่อึด ผู้ชายนี่เลือกเอาเลย เมียว่า เพราะว่าเป็นคนที่หน้าตาดีเด้ เป็นคนที่หน้าตาดี ผิวพรรณดี หุ่นดี เมียก็บอกว่า ข้อยเลือกเอาเลยก็ได้ บอกสิเอาแบบใด เป็นหยังคือจะต้องมาจมปลักอยู่กับคนที่บ่มีความรู้สึก บ่มีโมเมนต์หวานๆ บ่มีอิหยังดีสักอย่าง ทนมานานแล้ว ขากล้องก็โอ้เนาะ เมียก็บอกว่าทนมานานแล้ว ต่อไปสิบ่ทนอีก ก็คือจะออกไปข้างนอกแบบนี้ปกติ จะใช้ชีวิตปกติ ผัวเป็นคนฝ่ายหาเงินก็หาเงินมา เพราะว่าผัวก็บอกว่า ชอบแบบนี้บ่แม่นบ่ เป็นบ้าเป็นบอ แบบทำแต่งานหั้นนะ ผัวก็ขอให้เมียเลิก ขอให้เลิก กลับมาเป็นเมียคนเดิมจั่งซี้ ผัวก็สิพยายามปรับปรุงโต สิ่งใดที่มันเคยผิดพลาดจั่งซี้เนาะ คือลักษณะเหมือนกับว่าถอยคนละก้าว เข้ามาแบบว่าทำความ จั่งใด ทำความแบบเข้าใจกันใหม่ ปรับปรุงใหม่ สิ่งใดที่มันขาดหายไป สิ่งใดที่มันบ่ดีจั่งซี้นะ เมียบอกว่าสายเกินไป ข้อยบ่ปรับปรุงอิหยังทั้งนั้น เพราะสิ่งที่มันเป็นอยู่ มันก็ดีอยู่แล้ว เป็นหยังคือต้องปรับปรุง เมียก็บอกแบบนี้ว่า เป็นหยังคือต้องปรับปรุง แล้วผัวว่า อ้าว ถ้าอีกฝ่ายหนึ่งมันอยู่ด้วยบ่ได้ มันจะไปต่อกันบ่ได้เด้ ถ้าบ่ยอมปรับปรุง ถ้าบ่ยอมเฮ็ดให้มันดีขึ้น เมียว่าแล้วแต่ สิเอาแบบใดก็แล้วแต่ แต่สำหรับว่าตัวเมียนี่สิบ่ปรับปรุงเด็ดขาด อยู่แบบนี้มีความสุขดีแล้ว คือมันไปไกลเกินที่จะกลับมาแล้ว ในความหมายของเมียเนาะ ทีนี้มันคุยกันบ่รู้เรื่อง เอาก็ปล่อยไป ปล่อยไป เมียพอผัวรู้อย่างนี้ เมียก็ยิ่งแบบว่าประเจิดประเจิด ยิ่งแบบให้มันชัดเจน สิเกิดเป็นความรู้สึกแบบสะใจบ่หรืออิหยังบ่จั่งซี้เนาะ แต่ว่าผู้ชายที่เขาแบบว่าเข้ามาพัวพันก็หลายคัก มีแต่คนหน้าตาดีพร้อมนี่ แต่ส่วนมากก็จะมีแต่ผัวเขานั่นแหละ แล้วทีนี้ผัวก็ทนบ่ไหวเนาะ คนเว้าหน้าหู อายบ้าง เสียใจบ้าง อิหยังต่างๆ นานา ผัวก็เลยขอเลิก เลิกไป แบบว่ายอมแบบว่า บ้านเนี่ย กลับมาสร้างด้วยกันเนาะ มันเป็นหยังสิ่งที่สร้างมาด้วยกันจั่งซี้นะ ตอนที่แต่งงานกับเมียจั่งซี้ แล้วทีนี้ผัวก็ยกให้เมียอยู่จั่งซี้ ก็คือแบบเป็นคนออกไปเองจั่งซี้นะ ออกไปอยู่ที่อื่น เมียก็ว่าดีแล้ว อยากไปก็ไป คันว่าอยู่บ่ได้ รับบ่ไหว เพราะว่าจั่งใดจั่งใดเมียก็บ่เปลี่ยน คือไง บอกง่ายๆ ว่าผัวจะไปเมียก็บ่รั้ง แล้วทีนี้พอผัวบ่อยู่ มันก็ยิ่งแบบว่าโอกาสเนาะ โอกาสแบบอยากจะไปหาไผก็ได้ อยากจะไปยุ่งกับไผก็ได้ เป็นเรื่องเป็นราว คือครอบครัวไผก็ร้าวฉาน นับเป็นแบบนับบ่ถ้วน เพราะว่าเพิ่นจะเข้าไปมีความสัมพันธ์ ไปยุ่งเกี่ยวกับผัวเขาเสียส่วนมากจั่งซี้เนาะ เลิกลากันหลายอีหลี แล้วผู้ชายแต่ละคนเนี่ยก็คือว่าผู้หญิงนี่จะบ่เอาเป็นจริงจังเด้ คือเล่น ก็ชัดเจนว่าเล่นซื่อๆ ข้อยบ่คิดสิเอามาเฮ็ดเป็นผัวเด้ ข้อยเล่นซื่อๆ แต่ว่าฝ่ายครอบครัวเขาเนี่ย เขาก็ทะเลาะกันไง มันก็มีปัญหาแม่นบ่ ไปหาผู้หญิงคนนี้ ไปมีความสัมพันธ์กันโน่นนี่นั่น ก็คือแบบว่ามั่วหลายคนจั่งซี้ มันสิบ่ดี อาจจะมีโรคมีหยังติดมา เข้ามาหา คนในครอบครัวได้ เพราะว่าหมู่คนมากมายแบบนี้ เขาก็ย้านจั่งซี้เนาะ ทะเลาะกัน ผัวก็ได้ฟังแต่ข่าว แต่ว่าลาวได้ตัดสินใจออกจากบ้านมาแล้วจั่งซี้นะ คืนกลับไปมันก็บ่มีหยังดีขึ้น คือคล้ายๆ ว่าเมียนี่เสพติด ที่จะเปลี่ยนคู่นอนตลอดแล้วจั่งซี้ จากที่คนดีๆ มารยาทงามขนาด เป็นคนที่แบบว่าเรียบร้อยนะ กลายเป็นคนแบบนี้ได้จั่งใดจั่งซี้นะ คือกลายเป็นคนเสพติดเปลี่ยนคู่นอนบ่อยจั่งซี้ สิบ่ซ้ำหน้า ซึ่งลาวก็แบบว่าชื่นชอบนะ ชื่นชอบในสิ่งนี้ บางคนก็บอกว่า โอ้ ข้อยเบิ่งแล้วนี่ลาวจะเป็นลักษณะคือมีโรค เป็นโรคชนิดหนึ่งของลาวเด้ ถ้าลาวบ่รักษานี่ ลาวก็สิเป็นแบบนี้ไปตลอดนั่นแหละ เพราะว่าหลายคนก็ว่ามันรักษาได้ รักษาได้ แต่ว่าลาวว่า ไปรักษาหยัง ข้อยปกติดี ซุมที่เว้านั่นล่ะ คนที่ไปรักษา ลาวก็บอกว่า อาการหนักแล้วนี่ ลาวว่า อาการหนักแล้ว ซุมที่เว้าให้คนอื่นนี่ ข้อยมีความสุขดี ข้อยอยู่แบบนี้ เป็นหยังคือต้องไปรักษา นางก็ว่า แต่หนักที่สุดคือครอบครัวคนอื่น มันแพม้างเนาะ แพม้างฮ้างปา มีปัญหาครอบครัวหลายอีหลี แล้วมาวันหนึ่ง มาวันหนึ่งคือลาวเนี่ย คือแบบร่างกายลาวแบบบ่ปกติ ก็เลยไปตรวจ ไปตรวจ หมอก็บอกเนาะว่า เจ้าเนี่ย เป็นโรคติดมาจากผู้ชายเด้ ต้องแบบว่า ต้องรักษาอย่างต่อเนื่องจั่งซี้เนาะ เป็นโรคร้าย โรคที่ โอ้ย คือแบบว่า ลาวก็จักไปติดมาแต่นำไผจั่งซี้นะ ลาวไปได้โรคนั้นมาแต่นำไผก็บ่ฮู้ เพราะว่ามันหลาย หลายแบบบ่ซ้ำหน้า เปลี่ยนหน้าทุกวันนั่นแหละ ก็จับบ่ได้ว่า เว้าง่ายๆ ว่า จับพิรุธบ่ได้นะว่าติดมานำไผ เพราะว่าบ่เคยอยู่กับไผเป็นที่เป็นทาง จะเปลี่ยนบ่ซ้ำหน้าเลย พอบั้นปลายชีวิตนะ พอบั้นปลายชีวิต คือจากที่ผู้ชายที่เคยมีความสัมพันธ์กับลาวจั่งซี้ ซึ่งก็บ่ฮู้ว่าลาวเนี่ย เป็นโรคนี้มาตั้งแต่ตอนใด แล้วทีนี้ ผู้ชายที่มีความสัมพันธ์เนี่ย คือก็บ่สบายใจบาด บ่สบายใจเอาแล้ว บ่ฮู้ว่าเจ้าของนี่ไปเอาโรคเนี่ยเข้ามาสู่ครอบครัว มาหาเมียตัวเองหรือเปล่าจั่งซี้เนาะ วุ่นวายกันขนาด บางคนก็ไปตรวจไปเช็คเบิ่ง บางคนก็ปลอดภัย แต่ว่าทุกคนก็บอกว่าปลอดภัย บ่ได้เป็นโรคเอดส์นำลาวเด้ ไผก็บอกว่าข้อยปลอดภัย ข้อยปลอดภัย ข้อยบ่ได้เป็น แต่ว่าตัวลาวนั่นเป็น บ่ว่าสิเป็นผู้ชายคนใหม่คนเก่าที่เคยมีความสัมพันธ์กันวนเวียนกันอยู่ ก็บอกว่าบ่เป็นจักคน ปลอดภัยทุกคน ว่าซั้น อาจจะปกปิดบ่ หรืออิหยังจั่งใดจั่งซี้ก็บ่ฮู้เนาะ เพราะว่าพอลาวเป็นแล้วจั่งซี้ ซึ่งฐานะบ่ได้ดีมากอิหยังมากมาย เพียงแต่หน้าตาดี พึ่งตรงที่ว่าหน้าตาดีแล้วก็แบบ จั่งใด หากินข้างหน้าจั่งซี้นะ มาออกไปซะส่วนมาก ผู้ชายเลี้ยง ผู้ชายเลี้ยง ผู้ชายเปย์จั่งซี้ แล้วทีนี้มันบ่มีเงินเก็บ ทรัพย์ที่มีในกระเป๋าอะ มันบ่มี จะรักษา มันก็ค่อนข้างที่จะใช้จ่ายหลายเด้ โรคแม่นบ่ แล้วทีนี้ลาวบ่มีเงินรักษา ลาวบ่มีเงินรักษา ลาวก็แบบว่าไปตามยถากรรมหั้นแหละ ก็อยู่ แล้วผู้ชายที่เคยเข้ามาพัวพันกับที่เข้ามามีความสัมพันธ์กับลาว ก็ตีตัวออกห่าง พอรู้แล้ว หลายคนหลายเว้าแม่นบ่ หลายคนหลายเว้าว่าตอนนี้ลาว มันก็ย้านตั๊วล่ะ ไผก็ย้านตั๊วล่ะแม่นบ่ ก็เริ่มเงียบไป ตัวลาวเองก็เริ่มเก็บโต เก็บโตอยู่บ้าน ไปหาหมอบ้างนี่บ้าง แล้วทีนี้บ่ฮู้ว่าสิไปขอความช่วยเหลืออิหยังจากไผ เงินทองก็บ่ได้มีเนาะ ยังดีที่มีบ้านคุมหัว ลาวก็เก็บโต แล้วก็แบบคล้ายๆ ว่าจิตใจมันบ่ดีอะ จิตใจมันแบบว่ามันคิดมาก เพราะเจ้าของรู้ว่าเจ้าของป่วยแล้วแบบนี้เนาะ จิตใจเริ่มแบบว่า เริ่มแบบบ่มีกำลังใจอะ ท้อถอย เก็บตัว ปล่อยตัว ปล่อยตัวทรุดโทรม ปล่อยตัวทรุดโทรม ผิวพรรณหม่นหมองลงจั่งซี้นะ ก็อยู่ลำพังคนเดียว แต่ว่าลาวอยู่แบบนี้ ก็บ่เคยพลาดให้ตัวเองนี่ท้อง หรือว่ามีภาระอิหยังเด้ แม้กระทั่งกับผัวตัวเอง ยังบ่มีลูก บ่มีลูกนำกัน แล้วก็ปล่อยแบบชีวิตแบบใช้ชีวิตคุ้มอีหลี คันสิเว้าแล้ว พอเป็นหาบพู้นแหละ คันตัดใส่หาบก็สิได้เป็นหาบพู้นแหละ ความที่ว่าลาวมั่วกับผู้ชายหลายจั่งซี้ พอบั้นปลายชีวิต บางคนว่า อู้ ลาวใช้ชีวิตคุ้มอีหลีว่ะ ผู้หญิงคนนี้ใช้ชีวิตคุ้ม เห็นเบิด สิว่าอีหยังจั่งใดก็ตาม คันแม่นว่านั่นก็ได้เป็นหาบว่าซั่น ก็ถือว่าลาวใช้ชีวิตคุ้มแล้วของลาวจั่งซี้เนาะ บางคนก็ว่า แล้วลาวก็ปล่อยเจ้าของทรุดโทรม แล้วก็ปล่อยจนแบบนั่นล่ะ อยู่บ่นาน พอรู้แล้วว่าเจ้าของป่วย เจ้าของมีโรคนี้มาจั่งซี้ ติดโรคนี้มานี่ ลาวก็อยู่บ่นาน ประมาณ 3 เดือน สุดๆ ในร่างกายที่ว่าลาวป่วยนะ หนักสุดจั่งซี้ แล้วลาวก็จากไป มันเป็นแบบว่าเรื่องราวที่ของลาวนี่แบบว่าลักษณะคือแบบ เป็นเรื่องที่แบบหลายคนเล่าขานเลยว่าเอ่ยชื่อนี่ขึ้นมาแบบ โอ้ ฮู้เลยจั่งซี้นะ รุ่นลูกรุ่นหลานก็สิเว้าไปเว้าไปจั่งซี้เนาะ เป็นแบบอีหยังที่แบบว่าลาวสร้างแบบ เขาเอิ้นอีหยัง วีรกรรมบ่ ไว้หลายอีหลี วีรกรรมก็บ่แม่นว่าเรื่องราวที่ดีดอก บ่แม่นว่าเรื่องที่น่าจดจำ แต่ว่าคนมักจะเว้าถึงไง อันเนี้ยคือเกิดในหมู่บ้านของผู้นี่แหละ แต่ว่าคือว่าก็เห็นหน้าเห็นตากันอยู่เนาะ เห็นหน้าเห็นตาลาวอยู่ แต่ว่าก็เล่าพอคร่าวๆ ให้รู้เรื่องราวที่เป็นมาเฉยๆ นะคะ บ่ขอเอ่ยชื่อเสียงเรียงนามเนาะ เอาแค่นี้พอหอมปากหอมคอกันนะคะ FC ฟังแล้วมีความคิดเห็นจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ สำหรับผู้ใดผู้ก็ว่าใช้ชีวิตคุ้มอยู่ เห็นหลายหั้นล่ะนะคะ ก็ชะตาของคนเฮาก็มันขึ้นอยู่กับการเลือกเนาะ บางคนนี่ก็เลือกแตกต่างจากผู้อื่นไป จากคนอื่นไป บางคนก็แนวทางของคนเฮามันต่างคนต่างเลือกเอาจริงๆ นะคะ ก็เจอกันคลิปหน้าพี่น้อง ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีกนะคะ ส่วนคลิปนี้ เรื่องราวนี้สร้างสรรค์เพื่อความบันเทิงนะคะ ได้รับชมรับฟังแล้ว สำหรับ FC ชอบบ่ชอบจั่งใดคอมเมนต์มาพูดคุยกันได้นะคะ เจอกันคลิปหน้าพี่น้อง สวัสดีค่ะ